দেখউক্কা, অতিরিক্ত মেঘর কারণে, পানির কারণে হয়তো সিএনজি বন্ধ অই গেছে। প্রায় আধা ঘন্টার উপরে অই গেছে। আমরা অনো বার চাইয়ার বৃষ্টি কমবার লাগি, কিন্তু যত সময় যার লাগে বৃষ্টি বাড়ে। ও দেখউক্কা, তানর সিএনজিটা অনো নষ্ট অই গেছে। আসলে আমি জানি না পানির লাগি কি কিতার লাগি, তবে অতিরিক্ত বৃষ্টি অর। এখনো পর্যন্ত আসমানে দেখো। চালু অইছে না এখনো। সাইডও করে রাস্তা, এনে বড় বাসও করে রাস্তা দিবার লাগি। লিডিং ইউনিভার্সিটির বাসরে রাস্তা দিছইন তাইন। হয়তো অইতেও পারে। বৃষ্টির পানি লাগিয়া হয়তো সিএনজিটা বন্ধ অই গেছে। আসলে সঠিক কারণ জানা নাই আমার। তবে অতিরিক্ত বৃষ্টির মাঝে তাইন যে লামিয়া ভিজিয়া ভিজিয়া প্যাসেঞ্জার লইয়া যাইবার লাগি সিএনজিটা আসলে ঠিক করার চেষ্টা কররা, ওটাও আসলে আপনারারে দেখানি, মানে দেখাইতে চাইরাম। জনপ্রশাসন মন্ত্রণালয়ের গাড়ি। কত বৃষ্টি অয় দেখরা নি। তানর গাড়িটা ঠিক অইছে না, তাইন আসলে ভিজরাও মেঘর মাঝে। জুতা একটা আনছইন দেখলাম, জুতা দিয়া কিতা করবা জানি না, ও না, জুতার কিতা খুলি গেছে মনে হয়। প্যাসেঞ্জার আছে কিন্তু ভিতরে। তো জানি না, তান এগু ঠিক করতা পারবা কিনা। আল্লাহ সাহায্য করতা, মেঘে ভিজি দিরা তাইন। আর ই মেঘে কিন্তু ঠান্ডা লাগি যিবো, মানে ঠান্ডা লাগবার মতো আর কি। ঠান্ডা, বৃষ্টির পানি ঠান্ডা। আল্লাহ সাহায্য করতা তাইলে।